มีภูเขาป่าไม้อยู่ใกล้บ้านมันก็ดีเด้ค่ะพี่น้อง คิดหยังบ่ออก เฮาก็ขึ้นภูหาของกินซั้นตั่ว นี่ค่ำแล้วเด้พี่น้อง มื้อนี้คิดหยังบ่ออกขึ้นภูค่ะ ภูที่ว่านี่ก็คือตลาดห้วยเดื่อค่ะพี่น้อง ไปหาบ่เป็นดอก บ่มีปัญญาปานนั้น ขึ้นไปภูเพิ่นหาไว้ท่าแล้วค่ะ เอาเงินไปซื้อเพิ่นก็พอ ยาย โอ้ย ละลั่นตาค่ะพี่น้อง คุณยาย บ่ได้ถ่ายไว้ ลืมเลยแหม ทำอะไร เพ ราะว่าของหลาย ตกใจอาหารการกินหลายคัก ตื่นตาตื่นใจ เอากับข้าว มื้อนี้นี่ว่าแม่นเต็มหลังรถเอาโลดพี่น้อง แต่ว่ามื้อนี้นี่ที่สิเฮ็ดกันก็คือ ไปตลาด นี่ ห้วยเดื่อ นี่ มา ค่ะพี่น้อง นี่ เดี๋ยวสิให้เบิ่งว่ามันคือหยัง เอามาฝากให้คุณยายเฮ็ดค่ะ บ่มีปัญญาเฮ็ดคือกัน คุณยายลาวเฮ็ดแซ่บ นี่ล่ะค่ะ คุณยายลาวก็เนรมิตให้ลูกค่ะ เพราะว่าหลานชายเพิ่นสิมา หลานชายเพิ่นมักแกงไข่ผำค่ะพี่น้อง หรือแกงไข่น้ำ หรือผำของคนไทยเพิ่นนี่ล่ะ บ้านเฮาเอิ้นไข่ผำเนาะ เพิ่นว่าอาหารอันนี้เด้อ มีประโยชน์หลายคักเด้ มีเทิงโปรตีนสูง สำหรับคนที่เพิ่นกินมังสวิรัตินี่ เพิ่นกินพวกนี้ก็สิดีคัก ธาตุเหล็ก B12 ธาตุเหล็กนี่ก็ป้องกันบ่ให้ซีดเนาะ B12 นี่บำรุงประสาทว่าซั่น ผู้ใดประสาทบ่ดีนี่มากินนำกันเด้อค่ะ ผู้ข้าก็มัก เพราะว่าประสาทบ่ค่อยดีปานใด แซ่บสุดเท่านั้น เบิดคำสิเว้ามาเด้อค่ะพี่น้อง